ฝีมือสเต็กหมู พ่อใหญ่เฮ็ดถ่าหลานสาวค่ะ อ๋อ อ๋อ bra, nästan vi kan varm. อันนี้เฮ็ดเสร็จแล้ว เดี๋ยวค่อยอุ่นในไมโครเวฟ ส่วนซอสเห็ดที่เก็บมามื้อนั้นเด้อจ้ะพี่น้อง นี่จ้ะ เฮ็ดเรียบร้อยแล้ว เพิ่นเฮ็ดซอสหลายเติบ อันนี้แม่นนั่นกับข้าวแม่ย่าน้อย เดี๋ยวสิเก็บใส่ถุงไว้ คุณค่ะ เพิ่นเฮ็ดมันฝรั่ง ต้มมันฝรั่ง Jag har din om du vill ha det, koka med potatis. Eller behöver inte. ถามว่าอันมี den där jag kan ta bort. อันมีอันผักชีลาว อุนลีก มีผักชีลาว เจ้าสิเอาบ่ ต้มใส่กับมันฝรั่งนะ ว่าบ่เอา เออ บ่เอาก็บ่เอา ถ้าเอาก็จะคนให้นะคะ เถียงแม่น้อยหั่นหมูให้เพิ่น ซื้อหมูมาเป็นก้อน เพิ่นให้แม่น้อยเป็นผู้หั่น เพิ่นหั่นบ่เก่ง แม่น้อยแล่นะ อันไขมันออกเรียบร้อย หมูสิสีบ่ค่อยสวยปานใด สงสัยเพิ่นลืมใส่ปาปริก้า แต่ก็แซ่บคือเก่าล่ะค่ะ เครื่องเทศครบ ปกติสิกินเป็นเนื้อ แต่ว่าน้องขวัญมันบ่กินเนื้อ พ่อใหญ่เพิ่นก็เลยว่าตามใจหลาน เดี๋ยวแม่น้อยจะหั่นบักเขือเทศนะคะ จากพ่อใหญ่เฮ็ดกับข้าวเสร็จก็ไปอาบน้ำนะคะ แม่น้อยจัดโต๊ะรอแล้ว วันนี้เราใช้มีดพิเศษกัน เพราะว่ากินเนื้อหมูเนาะ สำหรับคนไทย ถ้าเป็นพ่อใหญ่ก็ใช้มีดฝรั่งได้ โอเค แม่น้อยก็ใช้มีดน้อย น้องขวัญก็ใช้มีดนั่น แม่พินก็มีดน้อยนะคะ แม่น้อยเตรียมไว้ให้แล้ว เฮ็ดเป็นสองส่วนมันจะได้เอาได้ถึงนะ คันเอาจานเดียวมันสิบ่ถึงสำหรับผักเนาะ ก็มีเกลือ อันนี้เป็นแตงกวาดองแบบออกหวาน หวานเปรี้ยว อันนี้ออกเค็ม ซอสเห็ดก็เรียบร้อย ส่วนหมูก็เสร็จ ตอนนี้แม่น้อยก็เอาเตรียมจานใบกลางมา พอดีใส่ เฮาก็รอแค่มันฝรั่งต้ม แล้วก็ส่วนเครื่องดื่มแช่ไว้แล้วค่ะ มื้อนี้แม่น้อยกับพ่อใหญ่กินวอดก้านะคะ ส่วนเบียร์ก็มี แล้วก็มี บางคนจะเอิ้นยาแก้ไอ แต่บ้านเฮาเอิ้นเหล้าหัวกวาง Jägermeister นะคะ เป็นยาแก้ไอได้พร้อมนะคะ เวลาไปเรือ เวลาเมาเรือกินตัวนี้จะซ่อยได้ ก็แช่เบียร์ไว้ให้แม่พิน ส่วนจินโทนิกนั่นเหลือมาจากในเรือกระป๋องหนึ่ง เอาไว้ให้น้องขวัญ มีมาริบู แต่มันก็บ่ค่อยกิน ทางใต้ก็มีเครื่องดื่ม ทางนี้ก็จะเป็นขวดน้ำน้องขวัญ มันลืมไว้แต่หลายมื้อแล้ว ถามหาอยู่ แสดงว่าพ่อใหญ่เพิ่นสิเปิดวอดก้าขวดใหญ่ ขวดใหม่ที่ซื้อมาจากเรือ เนี่ย ที่ซื้อลองมาลองซิมเบิ่งนะคะ ยี่ห้อนี้ นี่แหละค่ะ เป็นการเติมสุข เติมความอบอุ่นให้ระหว่างแม่พินกับน้องขวัญ แม่น้อยก็ถือว่ามีพ่อใหญ่เป็นหลักเนาะ ก็ยังพออบอุ่น ยังมีผู้นำครอบครัว มันปกติแล้ววันศุกร์วันเสาร์วันนี้เขาก็เจ้าก็จะกินปกติอยู่แล้วนะคะ สำหรับประเทศนี้ ก็เลยเอาชวนกันมากิน อีกอย่างหนึ่งก็เพิ่นอยากกินซอสพ่อเพิ่นเฮ็ดก็เอาเฮ็ด ไปเก็บเห็ดมามื้อนั้นล่ะค่ะ ก็เติมความสุขความอบอุ่นให้ เพราะว่าบ้านบ่มีผู้ชายเนาะ บ้านแม่พินกับน้องขวัญก็มีพ่อใหญ่ พอได้เอิ้นได้คุย พอได้อบอุ่นทางใจ พอได้อาศัยพึ่งพิงความอบอุ่นนำ อันนี้ก็รอ เพราะว่าสองแม่ลูกจะบ่ขับรถมาค่ะ น้องขวัญจะดื่ม ก็เลยสิย่างมานะคะ ระยะทางจากบ้านแม่พินมาบ้านแม่น้อยก็ ผู้ใดเบิ่งคลิปแม่น้อยก็สิเห็นเนาะ ว่าแม่น้อยย่างก็ประมาณเกือบ 3 โลนะคะ เอาละค่ะ เดี๋ยวรอทุกคนมาก่อนนะคะ มาแล้วอีโคก นี่นะคะ ชุดนอนค่ะ ต้อนรับแขกด้วยชุดนอนค่ะ ต้อนรับแขกด้วยชุดนอน เมาและนอนค่ะ อาบน้ำเสร็จแล้ว ย่างมาดื่มมานำกันบ่เดี๋ยวนี้ บ่ ดื่มแต่แม่ โอ้ ดื่มแต่น้อง โอ้ ดื่มแต่ลูก เออ ดื่มแต่น้องล่ะ อันตั้งใจสิบ่กินเหล้า มันมาคือถือโค้กมาโพดโพแท้ ของข่อยได้แล้วพี่น้อง แม่พินโชว์ให้พี่น้องเบิ่งแหน่ คลิปเจ้าของนั่นกินหยัง ตักซอสใส่แล้วก็โชว์ให้พี่น้องเบิ่งแหน่ มากินยามใดก็ถ่ายแต่หัวเขา เวลาอาหารก็บ่ถ่ายสักที ข้าแต่เว้าได้ผัวก็หายเลย อู้ แม่เกด เห็ดล้วนๆ เห็ดล้วนๆ เลยนะนี่ เขาโฮนล่าไว้ มึงตักอย่างเดียวก่อน ป้าป้าย่านหม้อเหี่ย ย่านหลานบ่ได้กิน Mycket. หมูสเต็กเลย หมูสเต็กวันนี้ ซอสเห็ด ซอสเห็ดเหลือง อ๋อ ซอสเห็ดเหลือง ได้ค่ะ ได้ ซอสนี้ไม่ได้ใส่อะไร ไม่ได้ใส่อันนั้น มีแต่เนย ไม่ใส่น้ำ ไม่มีแกลบแด้ ไม่มีอะไร ไม่มีนม นมเข้า อ๋อ กิน vi inte ha sås. Nej, hon sa det. เอาอันนั้นบ่ เอาอะไร ไม่เอา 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 ซอสน้ำจิ้มไก่ เออ เอาไหม ซอสมะเขือเทศ ซอสพริก โอ้ย ไม่เอาเลย ห่วย ก็เอาเนี่ย เป็นหยังเดี๋ยวนี้ อย่าเล่นโต กินก่อนพี่น้อง ถ่ายเบิ่งพอหอมปากหอมคอนะจ๊ะ หลานอยากกินปาท่องโก๋สเปนพี่น้อง เนี่ยสิเฮ็ดปาท่องโก๋สเปนให้มันกิน ผู้ใดอยากเฮ็ดตามก็ไปเบิ่งในปาท่องโก๋สเปนหรือชูโรสนะคะ ที่ลงไว้นะ ในหมวดขนม ในช่องแม่ยายน้อยนะจ๊ะ เก่งเนาะ ถ่ายคลิปบ่เปิดกล้อง เออ แม่น้อยสิใส่หัวบีบหัวนี่เด้อ นี่ค่ะ แป้งปาท่องโก๋สเปนเสร็จแล้ว เหลือแค่ทอดนะคะ อยู่ในเตาไฟมันฮ้อนนะจ๊ะ อ้าว ฮ้อนสิ หนูคุยกับแกแล้วหรือเปล่า คุยหยังกันอีก เอ้า เอาละ เอาเบียร์ไปให้ลาวนำแน่ บ่มันเบิดแล้วบ่ ยัง กูมีหน้าที่เนาะ เพื่อหลานคนเดียว หลานสาวคนเดียว เปล่าเปลี่ยวหัวใจเนาะพิน ลาวฮักไอ้ขวัญ ลาวบ่มีลูกหลานมาคลอเคลีย พ่อใหญ่นะ เออ เขาก็มี เขามีลูกแล้วเนาะ เขามีหลานแล้ว เขาก็บ่ได้สนใจแล้ว พ่อใหญ่ก็ได้ หลานสาวก็ได้ แม่น้อยเอาลงบ่พร้อมกันดอก แม่น้อยค่อยเฮ็ดไปเทื่อละรุ่นละรุ่นค่ะ มันนั่น มันสิงามบ่งาม มันอยู่ที่หัวบีบเฮาเด้อพี่น้อง หัวบีบเฮาสวยก็สวย หัวบีบแม่น้อยก็ยังว่าแหละเนาะ อันแนวบีบขาดซ้ำจนได้เอากระดาษมาเฮ็ดเอา นี่จ้ะ นี่จ้า ขนมปังฝรั่ง เอ้ย ปาท่องโก๋ฝรั่งเศส แต่แม่น้อยบ่มีช็อกโกแลตให้น้องขวัญกินดอกจ้ะ แม่น้อยก็ทอดให้มันกินตามภาษา ให้มันกินกับนมเอา บ่ซั้นก็กินกับแยมนะคะ จะเดินไปก็ร้อน บ่ไหวแล้ว ฮ้อนเนาะ เบิ่งเขาคุยกันพี่น้องเฮา Men hon sa, det var på morgonen, tidigt på morgonen. มีเบียร์ไหม Vill du ha öl? Ja. Ja. Nej, jag får. Ja, okej. Vill du ha vodka? Nej, nästan. Ja, jag kan ta det. โอเค อ้าว เธออยากได้เบียร์บ่ บ่ เธออยากได้วอดก้าบ่ คือสิเอาตอนหน้า บ่ ฉันเอาเดี๋ยวนี้ เอาพินไปแหกลิ้น ลิ้นมาสองแก้วนั่น แม่แก้ว นั่นเด้ อยู่ข้างเธอนี่ เดี๋ยวฉันไปเบิ่งปาท่องโก๋ก่อน มันสิไหม้แล้วสิ แม่น้อยเอาลงบ่พร้อมกันดอกค่ะ ต้องเอาขึ้นเป็นรุ่นๆ หยด สองหยด สามหยด สี่หยด ห้าหยด หกหยดพอ โอ้ ลิ้นก็มีนับเนาะ จังหวะหายใจของการลิ้น แม่น้อยน่ะเป็นคนเสียงดัง ฟังดูเหมือนจะคนปากร้าย แต่ขอร้องนะจ๊ะ ใจดี ดูหนังไม่รู้เรื่องเลย แม่ยายน้อยเสียง นั่น คักเนาะ ผิดแต่ตูนี่ละ โอ้ย จะเริ่ม เพิ่นเอาเหล้าแก้วผัวไปแล้ว เมียตามพี่น้อง เฮาจะตามกันไป Skål ฮึบ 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 Skål Skål. ไปทอดปาท่องโก๋ต่อก่อน มันรู้จักเปิดพัดลมบ้านด้วยนะ ไอ้หมอเนี่ย ไอ้ปั๊บเหรอ เออ ก็มันเหมือนกันกับบ้านมัน หลานเรามันฉลาดอยู่นะ พัดลมหนูไม่ได้ใช้ระบบกดนะ แบบหมุน เออ ของมัน ยี่ห้อเดียวกันกับของพี่นี่ แต่ว่าของเธอเป็นหมุนที่คอมัน อันที่รูสตะ เอ่อ ดอลลาร์ 200 ไม่ วันนั้นเธอไปซื้อที่เออร์เบย์ เธอบอกว่าเธอไปเออร์เบย์ ไม่ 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 เมื่อถึงตอนเนี้ย ก็ซ่างเถาะ ตอนนั้นมันแพง มันอึด ก็ต้องซื้อ อย่ามาไว้ซ้ำใจเด้อเพิ่น อย่าได้ อย่าได้ ตาแซ่บบ่ค่ะ ตาแซ่บบ่ค่ะ เสร็จแล้วพี่น้อง ปาท่องโก๋สเปน ผู้ใดอยากกินก็แยม อยากกินก็ช็อกโกแลต สตรอเบอรี่ราดได้หมดนะคะ ทอดให้น้องขวัญ เขากำลังดูแลพ่ออยู่ เดี๋ยวจักหน่อยเขาก็ออกมากินค่ะ ยังเหลืออีกแต่แก้ว แม่นหยังนี่ จักเขาให้ เอาเบียร์ไปส่งเขาแล้วเขาให้เก็บแก้ว ถามเขาหรือยังว่าเขาสิเอาบ่ แก้วเขาบ่ได้บอกให้เก็บ เก็บเอง โอ้ เอาเบียร์ไปส่งเขา เขาว่าจังได๋ก็ เขาร้องอุ้ย ก็เลย อุ้ย ก็เลยคิดเองมันบ่เนี่ย เออ ก็เลยว่าจักเขาจะเอาหรือไม่เอาก็ไม่รู้ เขาอยู่นำลูกเขาเด้อหว่า แต่ว่าเขาบ่สนใจเฮาเลย ได้ไปถือผู้ละแก้ว มา เขาคุยกันพี่น้องว่ามันปาท่องโก๋ ข่อยทอดไว้ในจานนี่นะ มันจนลืมปาท่องโก๋มาแล้วนี่ มันเป็นจิ๊กโก๋แล้ว ซิงกันโลดสู เนี่ยเหรอ ปาท่องโก๋กรอบมาก เฮ้สนะ Skål. Skål igen. Snart han kan sova. Ja. แน่ เปิด เยอะแยะปะ โอ้ย เด็กเสิร์ฟให้ดีๆ สิได้อยู่ดอก 2 สตางค์ Så. Ja, tack, tack, tack. Skål. Oj. ฉันละคุณ Skål ขวัญ Skål. ไปเฮา เขาเลือกเฮา เขาอยู่สองคน เฮาอยู่สองคน ออกมาแล้วปิดประตูให้เขาด้วย เจอแล้วยามึงขายในสวีเดน 169 คนเอง ไป เอิ้นเขามาคุยนำเฮา เขาบ่คุยเนาะ เขามีพ่อ หนีไป หนีไปซุ่มยุ่งยาก โอ้ย บ่ได้เด้อ มาวางทางนี้บ่ได้ มันถืกพัดลม อ้าว โอ้ย จะกินดีหรือจะกินนะ แซ่บ หวาน ชิม ไง หนูเฮาหยุดหนู Ja. Jag köper på marknad. Det var 70 kronor. 70 krona bara liten. Den har kan fixa det. Hon kan göra det. แซ่บ ร้านซื้อมาบ้าน 70 คนนี่หน่อยนึง ให้มันขึ้นชิมอันนึง เพื่อให้เป็นเกียรตินะ เฮ้ย เอ็ม มันแล้วแต่สาขานะ เนี่ย ขวัญมึงมาดูได้เลย มันยังบ่มา มันโอเคแล้ว เฮาเป็นคนนั่งเฝ้าเน็ตให้มัน เพราะมันแล้วแต่สาขา ถ้าซื้อสวีเดน 169 ซื้อโลด บ่ต้องวุ่นวาย ไม่ มันแล้วแต่เฟซ นั่นแล้วแต่บริษัท อร่อยไหม โอไหม อร่อย ถ้ากินกับช็อกโกแลตหรือว่าสตรอเบอรี่เนาะ ไอ้ครีมราดนะ กลับไปบ้านต้องกินยา ยาอะไร ไม่ให้ใส่ ใส่อะไร ใส่นม เออ ลืม นมแดง เอาน่ะ นิดหน่อยชิ้นเดียว ขนมปังเขาก็ใส่นมดอกเว้ย บ่เห็นมึงเป็นหยัง ขนมปังมึงกินเขาก็ใส่นมคือกัน ส่วนผสม เอาน่า อย่าคิดเลิก คันคิดหลายมันสิแพ้ กินลงไปมันชนะมาโลด ค่ะ บ๊ายบายค่ะ บอก โอ้ย จะมันมาเล่นพุงเนาะ บอกว่าพ่อใหญ่ต่อไปบ่ต้องเอิ้นแม่ใหญ่พินว่าแม่ใหญ่พินดอก ต้องเอิ้นนางโคคาโคลา น้ำ โคคาโคลา tjejen, pappa de ska gå hem nu. อ๋อ hej då. Tack så mycket. Tack så mycket. Pappa full แล้ว อีแปะเมาแล้ว เอ้า อีบ่เมาแต่ใส่เกิบบ่เห็นทาง ถ้าถึงบ้านแล้วบอกป้าด้วย ป้าจะได้ไม่ห่วง โอเค เพราะว่าเดี๋ยวนี้อะไรก็เกิดขึ้นข้างทางได้เนาะ มันมืดแล้วอ่ะ มันมืดไม่ว่า แต่ ไม่เหมือนตอนหน้าร้อน เออ แต่โชคดีที่ว่ามึงก็ยังมีแม่เดินทางด้วย เปิดโทรศัพท์ เปิดเสียงโทรศัพท์ด้วยนะลูก Hej då. เพราะว่าป้าเคยโดนตรงสนามกีฬาไง Tack för idag. Ses igen imorgon. Ja, hej då. Hej då. ให้สองดอก ไปเอาอยู่ข้างทาง ปิดด้วย ล็อกด้วย ถ้าถึงบ้านแล้วโทรมาบอกด้วย โอเค เออ โอเค hej då. เด้ klockan เด้ เฮ็ดจั่งใด๋ บ่เห็น klockan นะ อัน 4 ทุ่มกว่าค่ะ แต่ว่ามันจะ 5 ทุ่มแล้วเนาะ Den blir svårt, det är mörkt. Ja. Så att det är bra inte för gick sådär. Mycket framtid i sådär, som du vet. คือว่า เดี๋ยวความปลอดภัยบ่มีนะคะพี่น้อง แล้วก็อันตรายเกิดได้ แต่ก่อนนี่ปลอดภัยค่ะ แม่น้อยย่างตี 2 ตี 3 ก็ได้ แต่ว่า เดี๋ยวนี้บ่ได้ เดี๋ยวมาเบิ่งแม่พินสิย่างไปทางใด Vi ser var, hvilken vei de åker. De går der fram eller svinger. If you go to, it's not so big problem. Ja, får se då. Much more problem if you go only one. Ja, de åker samma, det är okej. Det som jag säger. ไปสองคนก็บ่ค่อยอันนั้นปานใด แต่ว่าบอกว่าให้เปิดโทรศัพท์ตลอดเด้อว่าซั่น Jag ser visst. อ๋อ De gick där väg. พุ้นน่ะ สองแม่ลูกย่างพุ้น โอเค ฝันดีราตรีสวัสดิ์